สวัสดีอีกรอบนะครับ ก็คือ มื้อนี้ผมก็สิมาพามาชวนคุยเรื่องเถียงนานะครับ อันนี้ลักษณะนี้คือเขาเจ้าเอิ้นว่าเถียงนานะครับ ที่เขตภาคอีสานเพิ่นสิเอิ้นว่าเถียงนานะครับ ซึ่งก็สิมีอยู่ทุกๆ ผืนนานะครับ ของแต่ละเจ้านะครับ ก็ถามว่าเป็นหยังจั่งต้องมีเถียงนาจั่งซี้นะครับ มันมีความจำเป็นหยัง ก็ย้อนความไปถึงสมัยก่อนนะครับ คือการทำนามันสิบ่แม่นลักษณะนาหว่านนะครับ มันสิเป็นลักษณะของนาดำนะครับ ซึ่งแต่ละคนก็สิได้ใช้เวลาอยู่นาโดนกว่าสมัยนาหว่านนะครับ เพราะว่ากว่าสิดำนาแล้วนี่ ก็ใช้เวลาเป็นเดือน เดือนกว่า แล้วแต่นาของคนน้อยหลายนะครับ ซึ่งก็มันก็บ่แม่นแต่ว่าแค่ใช้เวลาดำนาครับ เกี่ยวข้าวเองคือกัน แล้วก็รวมไถฮุดไถหยังน่ะ คือว่าชีวิตส่วนใหญ่สิใช้อยู่นา นั่นเท่ากับว่าเป็นเฮือนหลังที่สองนะครับ การใช้ชีวิตสมัยก่อนของคนทางภาคอีสานนะครับ ส่วนมากก็สิใช้ชีวิตอยู่นาเป็นหลัก ก็ถามว่าเอาไว้เฮ็ดหยัง ก็บ่แม่นว่าแต่แค่มานั่งพักผ่อนนะครับ ก็มานั่งพักผ่อนก็ส่วนหนึ่งล่ะ ไว้ถ้าอยู่ถ้าเซาก็ส่วนหนึ่งล่ะนะครับ ฝนตกฝนลงก็บ่ได้แล่นหาเข้าฮ่ม แล่นเข้าในบ้านนะครับ ซึ่งก็สมัยก่อนนี่ก็เอาแนวกินมานำเด้ครับ ออกมานานี่ก็สิเอาแนวกินมานำ มาไว้เถียงนาจั่งซี้ล่ะ คันบ่มีเถียงนานี่ห้อยนำ มันก็จักว่ามดจักว่าหมานะครับ มันสิกินข้าวเนาะ เพิ่นก็สิมีจั่งซั้นล่ะครับ แนวหม่องไว้กับข้าวกับน้ำไว้สูงจักหน่อย น้ำปูน้ำปลานะครับ เพราะว่ามันบ่แม่นว่าสมัยที่สิขี่รถเข้าเมือซื้อแนวกินในบ้านจั่งสมัยซุมื้อนี้นะครับ คันสิเข้าเมือก็ต้องย่างนะครับ ทางก็บ่แม่นทางดี ทางก็เป็นทางขี้กะโหลก หินทรายนะครับ ฉะนั้นแล้วก็คือวิถีมันบ่คือกัน ก็เลยต้องออกมาก็ต้องเอากับข้าวมานำนะครับ ก็แนวอยู่แนวกินก็บางทีก็บ่ได้มาแต่บ้านนะครับ มาหาอยู่ท่งเฮานี่ล่ะครับ กินขี้ดีขี้ลอ กินกะปอม กิน ผู้ใดมีสาก็โชคดีไป ก็ได้ไปงมปูงมปลามากินนะครับ คือตลาดนี่ลืมไปได้เลยนะครับ เพราะว่ามันบ่มี กินตำบักหุ่งบักหอย งมปูงมปลากินไปจั่งซั้นครับ จ้ำบองปลาแดกตำบักหุ่งไปครับ ก็แล้วครับ ก็ผู้มีลูกน้อยก็เอามาเปมาแขนนะครับ ผัวกับเมีย ผัวใหม่เมียใหม่ก็ญาดกันขึ้นมากวยลูกนะครับ มันแดดร้อน มันเมื่อยหลายนะครับ ดำนา ก็ชีวิตก็บ่ได้ฟ้าวไปไสนะครับ ไปอยู่จั่งซั้นล่ะ ก็เป็นอยู่แบบนี้มาเรื่อยๆ นะครับ นานี่ก็เลยคล้ายๆ ว่าสิใช้ชีวิตอยู่หลายกว่าอยู่ในบ้านนะครับ แทบสิเฮ็ดดีกว่าอยู่บ้านพู้นล่ะ ผู้ใดมีเถียงนาดีๆ นี่ถือว่าโชคดีนะครับ แต่ว่าส่วนมากก็สิแป้นเถียงนานี่สิบ่เป็นเรียบๆ จั่งซี้ดอก สิเป็นแป้นปีกนะครับ แป้นปีกที่เขาเจ้าเอาไม้มาแล้วก็ ส่วนที่มันบ่งามน่ะก็คือเอามาเฮ็ดเป็นเถียงนานะครับ เฮ็ดเป็นพอได้เพิ่งได้อาศัย จั่งแต่พออยู่นานี่ สังกะสีก็บ่ได้ใช้ซ้ำนะครับ สังกะสีก็ส่วนมากสิเป็นใบตองซาดนะครับ เขาเจ้าเอิ้นฝาแก็บตองนะครับ เบิดปีนี้ก็เปลี่ยนใหม่นะครับ คันลมมาแฮงก็ไปเบิดเลยครับ เทิงหลังคาเทิงหยัง ถ้ามีสังกะสีนี่ก็ถือว่าพู้นล่ะ ยามม้างเฮือนใหม่ เฮ็ดเฮือนใหม่ ก็เอาสังกะสีออกมาเฮ็ดนานะครับ ก็ทั้งหมดทั้งมวลที่ผมได้เว้ามาก็คือว่า ความจำเป็นหยังคือจั่งต้องมีเถียงนานะครับ เพราะว่าก็จั่งที่ผมได้เล่ามานะครับว่า การใช้ชีวิตสมัยนี้กับสมัยก่อนบ่คือกันนะครับ การทำนามันก็บ่คือกัน อย่างซุมื้อนี้มันก็เฮ็ดนามันก็มาแค่ปีละจักกี่มื้อนะครับ แทบสิบ่ได้มาเลย บางคนก็เฮ็ดนาออนไลน์ก็มีนะครับ อยู่ต่างจังหวัดในกรุงเทพฯ กรุงไทยก็โทรมาสั่งเอา ไถให้ข้อยแหน่ หว่านให้ข้อยแหน่ ใส่ปุ๋ยให้ข้อยแหน่นะครับ ฉีดยาหญ้าให้ข้อยแหน่นะครับ เกี่ยวให้ข้อยนำแหน่เด้อ เอาขึ้นเล้าให้พร้อมนะครับ นาสมัยซุมื้อนี้ก็คือเถียงนามันก็ลดบทบาทลงไปนะครับ ก็คงมีให้เห็นบ้างครับ สมัยซุมื้อนี้มาก็สิบ่แม่นในรูปเถียงนาแล้วล่ะ สิเป็นรูปเฮือนกระเทินนะครับ เพราะว่าส่วนมากเขาเจ้าสิมาอยู่มาปลูกมาฝังอยู่นา เฝ้าสิ่งเฝ้าของนำนะครับ ก็เลยออกลักษณะให้เป็นแข็งแรงกว่าสมัยก่อนอยู่นะครับ อย่างที่รอบๆข้างผมหรือตัวผมเองนี่คือ ก็ได้ใช้เฮือนน้อยนะครับ มาอยู่นาเฝ้าผักนะครับ เพราะว่ามันก็ต้องมีรายได้นะครับ ก็คือการปลูกสิ่งปลูกของก็เป็นรายได้ส่วนหนึ่งเนาะครับ จุนเจือครอบครัวไป